청룡사와 함께하는 히어링 OK 유튜브 채널입니다. 성인의 32%가 이것을 호소하고 이 중 20%는 이것으로 고통을 받으며 심각한 경우 이것으로 인해 수면장애, 집중력 약화 등의 2차 증상으로 일상생활에 큰 지장을 주는 것이 있는데요. 바로 외부로부터 청각적인 자극이 없는데도 소리가 느껴지는 이명입니다. 여러분들 중에도 어떤 분은 가끔씩, 어떤 분의 경우는 비교적 자주 느껴보셨을 것 같은데요. 이러한 이명은 외부에서의 소리 자극 없이 신체 내 대사 중에 일어나는 소리를 인지하는 이상 음감을 말하며 자각적으로 느끼는 증상입니다. 이명의 원인과 기전은 매우 다양하기 때문에 단일한 치료법이 아닌 개개인에 맞는 처방을 받는 것이 중요한데요. 대표적인 이명치료법에는 국내외에서 검증받아 널리 사용되고 있는 이명재훈련 치료가 있습니다. 이명재훈련 치료 중 소리치료 과정에는 이명과 함께 난청이 있는 경우 효과적인 이명 제거를 위해 보청기를 착용하는 방법이 있으며 이명의 경감을 위해 이명 소리를 상쇄시킬 수 있는 환경음, 이명 차폐음 등을 청취하는 방법도 있는데요. 이번에 소개해드릴 청각 전문기업 스타키에서 제작한 이명 완화를 위한 어플 스타키 릴렉스에서도 이명 소리를 상쇄시킬 수 있는 다양한 환경음을 청취할 수 있습니다. 앞서 언급한 것처럼 스타키 릴렉스 어플은 이명 완화를 위해 청각 전문기업 스타키에서 제작한 것인데요. 이명을 스스로 관리할 수 있도록 제작한 어플인 만큼 앱의 인터페이스도 남녀노소 누구나 쉽게 사용할 수 있도록 제작되어 있습니다. 기본적으로 스타키 릴렉스 어플에는 이명 완화를 위한 12가지의 환경음이 있는데요. 각각의 환경음에는 그 소리와 어울림과 동시에 편안한 느낌을 주는 이미지도 보실 수 있습니다. 일단 스타키 릴렉스 어플에서 제공하는 12가지 환경음에는 어떤 소리들이 있는지 잠깐 들어볼까요? 뿐만 아니라 스타키 릴렉스 어플에서는 각자가 인지하는 이명의 특성에 적합하도록 주파수 반응, 볼륨, 파동 조절을 통해 소리를 직접 커스터마이징 할 수도 있습니다. 또한 특정 환경음의 음량학적 특성을 개인에 맞게 편집해 본인이 원하는 이미지를 삽입하여 신기로 생성할 수도 있는데요. 비교적 이명 증상을 많이 느낄 수 있는 잠들기 전에 스타키 릴렉스 어플을 사용하실 때는 최대 120분까지 타이머를 설정할 수도 있으며
다른 어플을 실행한 상태나 기기의 화면이 꺼진 백그라운드 상태에서도 계속 재생됩니다. 요즘에는 다양한 소셜미디어나 스트리밍 플랫폼 등을 통해서도 시각, 청각 등의 경로로 뇌를 자극하여 심리적 안정감을 느끼게 하는 ASMR 콘텐츠를 쉽게 만날 수 있는데요. 국내외에서 꾸준히 제작되는 ASMR 콘텐츠에는 정말 다양한 소리들이 있어 개인의 취향에 따라 이것저것 선택해서 들을 수 있습니다. 이러한 ASMR 콘텐츠 역시 소리를 통해 심리적인 안정감을 준다는 측면에서 이명 완화에 도움이 되는데요. 또한 이명 재훈련 치료 중 소리 치료 과정에서 중요하게 여기는 적막한 곳을 피하는 것에도 ASMR 콘텐츠가 부합되는 측면이 있어 큰 도움이 될 것 같습니다. 하지만 대부분의 ASMR 콘텐츠에서 제공되는 소리들은 그 음향학적 특성을 조절할 수는 없는데요. 보다 효과적인 이명 완화를 위해서 이번에 소개해드린 어플처럼 각자가 인지하는 이명의 특성에 맞게 소리를 직접 커스터마이징 할 수 있는 스타키 릴렉스 어플을 이용해 보시는 것도 좋을 것 같습니다. 참고로 이명과 함께 난청이 있는 경우 이명 주파수 매칭 검사를 실시해 보면 청력 손실 영역과 이명의 주파수가 비슷하거나 일치하는 케이스가 대부분입니다. 이 경우 효과적인 이명 완화 방법에는 보청기를 작용해 소리 입력의 불충분을 보완하여 이명을 잊게 하거나 보청기 기능 중 이명을 차폐할 수 있는 이명 완화 기능을 이용하는 방법 등이 있다는 것도 참고하시길 바랍니다.